대구시는 대구의 브랜드 슬로건 컬러풀 대구의 개선안을 발표했습니다. 대구시는 지난 2015년 10월부터 새로운 도시 브랜드 개발을 추진했지만, 시민과 전문가들이 제안한 후보안들이 미흡하다는 지적에 따라 현재의 브랜드 컬러풀 대구를 유지하기로 했다고 밝혔습니다. 다만 브랜드 슬로건 디자인의 색상을 기존 파랑, 초록, 검정, 분홍, 노랑에서 검정을 빨강으로, 분홍을 보라로 각각 변경했으며, 채도와 명도를 변경해 대구의 정책성을 더 명확하게 표현했다고 설명했습니다. 대구시는 다음 달 개정안이 시의회를 통과하면 개선된 브랜드 슬로건을 공문서와 공용시설물에 적용할 예정입니다.